আল্লাহর পয়গম্বরে বয়ান ফরমার, ও পর্দার আড়ালে অবস্থানরত মা বইন অল, বড় মহব্বত গরি আন্তরিকতা লই দেশইত্যে ফোয়া হিসাবে এক্কান ফরামর্শ দিয়ুম। 1500 বছর আগে আল্লাহর পয়গম্বরে যেই ভবিষ্যৎবাণী গরিয়ে, পুঙ্খানুপুঙ্খানু বাস্তবায়ন অর। আল্লাহর পয়গম্বরে হদ্দে, صنفان من أهل النار, দুই প্রকারর মানুষ অইয়ে দে জাহান্নামী মানুষ। হ প্রকারর মানুষ হঅ চাই? দুই প্রকারর মানুষ জাহান্নামী মানুষ। আল্লাহর পয়গম্বরে বয়ান ফরমার, لم أرهما, আঁই নবী ওই দুই প্রকারর মানুষ উন ন দেই। অর্থাৎ রসুলর যুগর মইধ্যে উন বাইর ন অয়, উন ফরবর্তী আইবো দে। উন হন্নুন? 1 নম্বর, قوم معهم سياط كأذناب البقر। 1 নম্বর অইয়ে দে ওই মানুষ যারার হাতর মইধ্যে সব সময় বেত থাহে, লাডি থাহে, সব সময় হাতর মইধ্যে লাডি। হুজুরে উগ্গা মেসাল দিয়ে দে كأذناب البقر, গরুর লেজর নান, গরুর লেজ ইয়ান গরুর ফোঁয়ারে হতন থাই? ঘুম যাইবার সমত খুলি রাখে নাকি? না, না। হদ্দে গরুর লেজ যেন গরুর ফোঁয়ারে সব সময় থাহে। কিয়ামতর আগ মুহূর্তে এমন কিছু মানুষ আইবো, যারার হাতর মইধ্যে গরুর লেজর মতো সব সময় ডান্ডা থাইবো, বেত থাইবো। ইন্দি কেন গরিবো? يضربون بها الناس। এই বেত দিয়েরে, ডান্ডা দিয়েরে অন্যায়ভাবে মানুষ অলরে আক্রমণ গরিবো। চাইয়ো আবার। উস্তাদর হাতর বেত, সন্ত্রাসীর হাতর বেত এক নয়। অন্যায়ভাবে যারা মানুষ অলরে নাহক অন্যায়ভাবে আক্রমণ গরিবো, يضربون بها الناس, জাহান্নামী মানুষ। 2 নম্বর, ونساء كاسيات عاريات, ওই সমস্ত মহিলা যারা হঅর ফিঁদিয়েরে উলঙ্গ। হঅ চাই, হঅর ফিঁদিয়েরে? হদ্দে হুজুর, হঅর ফিঁদিয়েরে আবার উলঙ্গ কেনে থাহে? ইয়ানর ব্যাখ্যাত মুহাদ্দিসিনে কেরাম অলে লেহের, 1 নম্বর, হঅর ফিঁদিয়েরে উলঙ্গ মানি, ও মা বইন অল খিয়াল গরো, হঅর ফিঁদিয়েরে উলঙ্গ থাহন মানি, হঅরগিন এমন টাইট হঅর ফিঁদে দে, এমন টাইট ফিট ফোশাক ফিঁদে দে মাইয়াফোয়ায়, হদ্দে টাইট ফোশাকর মাধ্যমে শরীলর সমস্ত অঙ্গ বেগ্গিন বাইরে প্রকাশ পার, নাউজুবিল্লাহ। হইল্যা বিশ্রী লাগে। হইল্যা বিশ্রী লাগে। হঅর ফিঁদিয়েরে উলঙ্গ, ইয়ানর 1 নম্বর অর্থ অইয়ে দে, হঅরগিন এমন টাইট হঅর ফিঁদে দে, শরীলর অঙ্গইন প্রকাশ পার। ইবা কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ। মাতো না, হঅর ফিঁদিয়েরে উলঙ্গ। এক অর্থ। 2 নম্বর, কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ থাহনর দ্বিতীয় অর্থ অইয়ে দে হঅরগিন এমন ফাতলা শর্টকাট। এক তো ফাতল, আরো শর্টকাট। সামনে তো রমজান আইবো তো হঅর কিনি ন দিবে না? এহানে মসজিদর ফইলা হাতারর মুসল্লি। তবলিগর চিল্লাত গেলে ন দুয়াইয়ো। ফঅরি বাইন্দে বাইন্দে মাথা উদ্দো কি অই গিয়ে? দাগ অই গিয়ে। কিন্তু ঘরর মইধ্যে হঅরগিন কিনি দঅদ্দে, ঝিয়রে হঅরগিন কিনি দঅদ্দে, বউঅরে হঅরগিন কিনি দঅদ্দে, বেঈমান কাফের অলে যেইল্যা বানাইয়্যে, শর্টকাট হঅর কিল্লা কিনি দিলে? হঅরিন ফিঁদি শুধু মাইয়াফোয়া ইবা গুনাগার অদ্দে নয়, কিনি দিয়্যে দে বাফও গুনাগার, ভাইও গুনাগার, জামাইও গুনাগার। চাই এই ঈদ্দে মার্কেটিং গরিবে তো সামনে। সদর অলে বাইরত্তুন হঅর প্রোডাকশন গরিবে তো, কালেকশন গরি আনিবে তো বাইরত্তুন। রসুলে যেভাবে হইয়্যে, এইল্যা পোশাকিন হউয়ান মার্কেটত ফাইবা না। শুধু ইহুদি খ্রিস্টানর দুষ কিল্লা দঅদ্দে? এক ইহুদিয়ে আজিয়াত্তুন 100 বছর আগে তার নিজস্ব আইডিত্তুন সারা দুনিয়ার মুসলমান অলরে চ্যালেঞ্জ গরেদ্দে, এই মুসলমান অল, তরা বারবার আঁরারে নিফাত যক, নিফাত যক ইন কি হঅর যে? আঁরা যিন পোশাক তৈরি গরি, ডিজাইন গরি দির, তরা ইন ফরদ্দে না, ইন ন ফাইলে ছাদত্তু ঝাঁপ দি মরি যর গই দে নইলে। চাই তরার নবী যেদিক্কে পোশাকর হতা হইয়ে, বেগ্গিন জোহর মার্কেটর টালত। ডুলা ডালা যিন পোশাক আছে, 20 টাকা, 20 টাকা, 20 টাকা, আসেন ভাই, আসেন ভাই, আসেন। কিয়ে ফুইক্কা মারি ন দে স্যার। আর আঁই, আঁরা ফাডা ফ্যান উগ্গুয়ারে ডিজাইন গরি দিয়ার। কি সুন্দর ডাঁডো ফ্যান, বাদ দি 20 টিঁয়া হদ্দে ন লস। আঁর ফাডা হদ্দে 4000 টিঁয়া দি লই তোমার করে। আহা। میں کار جہاں سے نہیں آگاہ ولیکن، میں کار جہاں سے نہیں آگاہ ولیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ ارباب نظر سے نہیں پوشیدہ کوئی راز، سب اپنے بنائے ہوئے زنداں میں ہے محبوس۔ خاور کے ثوابت ہو کہ افرنگ کے سیار، خاور کے ثوابت ہو کہ افرنگ کے سیار، پیران کلیسا ہو کہ شیخان حرم ہو، نہ جدت گفتار ہے نہ جدت کردار، نہ جدت گفتار ہے نہ جدت کردار، ہے اہل سیاست کے وہی کہنہ کم و پیش، شاعر اسی افلاس تخیل میں گرفتار، شاعر اسی افلاس تخیل میں گرفتار۔ دنیا کو ہے اس مہدی برحق کی ضرورت ہے، ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن. জালাবিব ইবা জিলবাবুনর বহুবচন। উলামায়ে কেরাম আছে, যাইয়েরে ফুছার লইছো, সমস্ত মুফাসসিরিনে কেরাম অলে জিলবাবর মানি গরিবে দে, ওই কাপড়, যেই কাপড় একজন নারীর মাথার উঅরদি ঢালি দিলে ঠেঙর তালু ফইজ্জন্ত ঘুরি যাগই, ইয়ানরে হয় দে জিলবাব, বহুবচন অইয়ে দে জালাবিব। আল্লায় নির্দেশ দেদ্দে, নবী, অনে নিজর স্ত্রী অলরে এবং নিজর কন্যা অলরে কিয়ামত ফইজ্জন্ত আনেওয়ালা সমস্ত ইমানদার মাইয়াফুয়া অলরে হন, তারা বাড়িত্তুন বাইরে বিশ্বতি মাথা অইতে ঠেং ফইজ্জন্ত ঢাপি রাহে দে এইল্লে বুরহা ফরিয়েরে বাইরে যান। নির্দেশ দিয়ে দে আল্লার নবীরে আল্লায়। হন যুগত? যেই যুগর মইধ্যে এহনর মতো হনো ফিতনা নাই, এহনর মতো হনো ফিতনা ন আছিল। ইয়ার দেশত বউত কিয়া হয়, হয়তো মাইয়াফুয়া অলরে হয়তো মসজিদত আনিলে অসুবিধা কি? মৌলভী অলে হয়তো হতদিন চিবি ধরিব। ইতারাল্লা আলাদা স্থান গরি, ইতারা আইয়ো তারাবি ফরক। তো হাম অইব কি? আবার যিবার কণ্ঠ সুন্দর, এবার হইব দে ইবার নম্বর গেল। বাঙালরা হাইকোর্ট ডাহাত দে না, ফতুয়া দে। সাহাবায়ে কেরাম অলর যুগত, যেই যুগর সমস্ত যুবক অল বেগ্গুন দৃষ্টিরে নিম্নগামী গরি চলের, হনো মাইয়াফুয়া বেফরদা ন চলের, এই যুগত যদি এরে সিদ্ধান্ত ক্রমে একথা প্রমাণ অইয়ে দে অয়, خير مساجدهن البيوت, মাইয়াফুয়ার নামাজ আদায় গরিবার সর্বোত্তম স্থান অইয়ে দে মাইয়াফুয়ার ঘর। এত বছর ফরে, 1500 বছর ফরে আইয়েরে, রাইতর 2টা বাজে ফইজ্জন্ত মোবাইলর মইধ্যে মাইয়াফুয়া টিকতে ন দেত্তে মেসেজ দিয়েরে, এডে আইয়েরে মসজিদত ঢুকাই দেত্তে না। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া পৌরসভাধীন 6 নং ওয়ার্ড আমরা সরপাড়া বাদামতলবাসীর ব্যবস্থাপনায় আয়োজিত ঐতিহাসিক তফসিরুল কোরআন মাহফিলর একেবারে সমাপনী অধিবেশনের শুরু লগ্নে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিয়ে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো, বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান বক্তা, বর্তমান তারুণ্যের আইডল, জননন্দিত ইসলামিক স্কলার হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি রেজাউল করিম আবরার হাফিজাহুল্লাহ অত্যন্ত চমৎকার দিক নির্দেশনামূলক দেশ ও জাতির উদ্দেশ্যে গুরুত্বপূর্ণ বক্তব্য রাখবেন ইনশাআল্লাহ। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে কোরআনে মজিদর দুয়া আয়াতে কারিমা, আহাদিসে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিয়ুম। কোরআন শরীফত আল্লায় বয়ান ফরমাদ্দে, "وقرن في بيوتكن"। হে দুনিয়ার জগতের নারীরা, মাইয়াফুয়া, তোঁয়ারা ঘরত থাহ। ولا تبرجن تبرج الجاهلية الأولى। বর্বরতার যুগ, অজ্ঞতার যুগ, জাহেলি যুগর মতো বেপর্দা ঘরর বাইরে ঘুরাফিরা ন গরিও। আল্লায় মহিলা অলরে, মাইয়াফুয়া অলরে নির্দেশ দিয়ে দে বাড়িত থাইবাল্লাই। তইলে বুঝা যাদ্দে বাড়িত থাহন্নান মাইয়াফুয়া অলল্লাই কর্মস্থান বাড়ি। যে সমস্ত মাইয়াফুয়া অলে মনে গরে দে মলই অলে আঁরারে ঘরত বাঁধি রাইতো চাদ্দে না, ই মলইর বানাইয়া হতা, আঁরা ঘরত ন থাইক্যুম, বাইরে যাইয়ুম গই। এইল্যা বউত মাইয়াফুয়া আছে না নাই? মাইয়াফুয়া অলর কর্মস্থান অইয়ে দে বাড়ি। ইতারারে বন্দি গরি রাইক্যে দে ন, ইতারার হাজ অইয়ে দে বাড়ি। ইসলাম ধর্মই মাইয়াফুয়া অলরে পর্দার বিধান দি, পর্দার হতা হইয়েরে নারী অলরে জুলুম গরিয়ে দে নয়, বরং পৃথিবীর ইতিহাসত সর্বপ্রথম নারী অলরে জুলুমত্তুন বাঁচাই লইয়ে দে ইসলাম। অইন্যাইন্য ধর্মত মাইয়াফুয়া অলরে কি মনে গরে দে? যেন নাকি খ্রিস্ট ধর্ম। ইতারা মাইয়াফুয়ার তারিফ পরিচয় দে দে কি দি? হদ্দে মাইয়াফুয়া কাকে বলে, মহিলা কাকে বলে? বান্দা আল্লাহর সাথে সম্পর্ক স্থাপন করতে মাঝপথে যেই দেওয়ার, যেই বাধা, ওই বাধার নাম হচ্ছে মহিলা। খ্রিস্টান অলর আকিদা। চাইনিজ যারা আছে, তারা মাইয়াফুয়া মানি মনে গরে দে ইবা উগ্গা অর্ধ মানব, ফুরা মানুষ নয়, আদ্দাইন্যা মানুষ। ইউরোপিয়ান যারা আছে, তারার ভাষ্য মতো মাইয়াফুয়া যিবা আছে, ইবা উগ্গা অইয়ে দে বেচা কিনার পণ্যের মতো। আর ইসলাম ধর্মই আইয়েরে নারী জাতি অলরে কি হইয়ে? আল্লাহর পয়গম্বরে বয়ান ফরমার, الدنيا كلها متاع، وخير متاع الدنيا المرأة المرأة الصالحة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ফুরা পৃথিবী, ফুরা দুনিয়া ইয়ান অইয়্যে দে সম্পদ। আর পৃথিবীর সর্বশ্রেষ্ঠ সম্পদ অইয়্যে দে একজন নেককার মাইয়াফুয়া। চঅন চাই ইসলামে কেন মাইয়াফুয়ার মর্যাদা বয়ান গরি। এতল্লাই যারা সমান অধিকারর স্লোগান দি বেপর্দা চইলতো চার, তসলিমা নাসরিনর কি অবস্থা অইয়্যে চঅন চাই? এই দেশত তো সর্বপ্রথম কোরআনর বিরুদ্ধে, আল্লাহর বিরুদ্ধে মাইয়াফুয়ার ব্যাপারে সর্বপ্রথম বেশি সীমা লঙ্ঘন গরি দিয়ে ইবা তসলিমা নাসরিন। ইবা সরাসরি আল্লাহরে জালেম ডাইক্যে। এই মারহার যুন ইয়ে আছে, ইতারা সরাসরি আল্লাহরে জালেম ন ডাহের, তবে এদ্দুর হঅর, মরদফুয়ালে চাইর বাইক্কা যাইতে আঁরা কা যাই ন ফারির? আর বাঁশখালীর উগ্গা মাওলানা ইউনুস সাব আছিল, মারা গেইয়্যে, মুজাহার আলম ফাড়ার। মাঝে মোহতম সাব আছিল। এত্তে তো এদিন গাড়ি ঘোড়া ফরওয়ার্ড ন আছিল। ইবা গাড়িত গরি বলে জাগাত তো ইয়েতে মাইয়াফুয়া উগ্গা থিয়াই দে, ইবা সিটত বইয়ে। অ্যাসিস্ট্যান্টে হত্তে যাইয়েরে, "হুজুর, মাইয়াফুয়া উগ্গা থিয়াই দেইক্কো দে না? অনে এক্কা উঢন, মাইয়াফুয়া বইয়ক।" তো মৌলা ইউনুস সাব ইবা তো মানুষ বেশি লজ্জা আছিল। হক কথা হইতে কিয়ারে ন ডরাইতো। ইবা হদ্দে, মাইয়াফুয়া ফুডত থিয়াইলে, বুডত থিয়াইলে, বুডত থিয়াইলে, গাড়িত থিয়াইলে অসুবিধা কি? চাইর বাইক্কা থিয়াই দিবা নে? তো গাড়িত থিয়াইলে অসুবিধা কি? আহা। মাইয়াফুয়ালরে আল্লায় পর্দার হতা হই, মাইয়াফুয়ালর উঅর জুলুম গইজ্জে দে নয়। ইয়া হতা ইতারা আর কি ন বুঝের ইয়া। বেগ্গুনত্তু ফেরেশান লার। হদ্দে আঁরা হদুন মরদফুয়া বই দে কি আঁরার মাইয়াফুয়ার ওয়াজ কা গরর উঅর ন, ন, ন। ইয়া, রোডর মধ্যে গাড়ি চলিবল্লা প্রশিক্ষণ গাড়িয়ে দে দে না ড্রাইভারে দে দে? ন মাতো। ড্রাইভার যদি প্রশিক্ষণপ্রাপ্ত অয়, গাড়ি নিরাপদ থাহে। অয় না? হয়তো ঠিক তেমনি ভাবে গাড়ি নিরাপদ থাইবল্লাই প্রশিক্ষণ যেন ড্রাইভারত্তু দিয়া ফরে, ঘরর মহিলা অলর পরিচালক যেহেতু পুরুষ, মাইয়াফুয়ারে পর্দাত রাইবল্লাই পর্দার ওয়াজ মরদফুয়াত্তু ফুনা ফরে দে, মাইয়াফুয়াত্তু ন। এলা গাড়িরে পরিচালনা গরে দে ড্রাইভারে, ঘরর মহিলা অলরে পরিচালনা গরে দে পুরুষ অলে। তাইলে প্রশিক্ষণ যেন ড্রাইভারত্তুন, পর্দার ওয়াজ পুরুষ অলত্তুন ফুনা ফরিবো। আল্লায় বানাইতে দুনু জাতিরে আলাদা আলাদা বানাইয়্যে। মাইয়াফুয়ার সৃষ্টি আলাদা, মরদফুয়ার সৃষ্টি আলাদা। অনে কেনে গরিবেন? যদি এক গরি ফেলাইয়ন তো, আইজা সারা পৃথিবীর মধ্যে মুসলমান লাঞ্ছিত অদ্দে কিয়ল্লা? মাইর হাদ্দে কিয়ল্লা? হারন কি? মুসলমান অল এহন ইবা উগ্গা ভীতু জাতি পরিণত অইয়্যে। সাহস নাই মুসলমান অলত্তু। কিয়ল্লা সাহস নাই? বেঈমান কাফের অলে ফিলিস্তিনত বোম মারের, আফগানত মারের, ইরাকত মারের, মুসলিম কান্ট্রিত বোম মারের। ইতারা হদ্দে, আঁরা তোঁয়ারার বিরুদ্ধে যুদ্ধ যিন আছে, ইয়া শুরু গইজ্জি দে নয়, বউত আগে অইতে তোঁয়ারার বিরুদ্ধে যুদ্ধ গইজ্জি। আঁরার প্রথম এবং প্রধান যুদ্ধ অইয়্যে দে, যেই তারিখত্তুন সমান অধিকারর স্লোগান দি তোঁয়ারার মুসলমানর নারী অলরে ঘরত্তুন বাইর গরি বেপর্দা বানাইতে গি, সেই দিন অইতে আঁরার যুদ্ধত আঁরা সফল। এই তারিখত্তুন যেতুক্কুন মুসলমানর ঘরত সন্তান জন্ম লাভ গরের, একটা সন্তানত্তুন সাহস নাই, বেগ্গুন ভীতু, বেগ্গুন ডরাল্লো, যার হারনে যাই আজিয়া 80 লক্ষ ইহুদির আতত 300 কোটি মুসলমান লাঞ্ছিত, অপদস্থ এবং পরাজিত। ইতারা যুদ্ধ গরের দে হঁত্তে অইতে? ইন বোম মারের দে ইন দেখানো। আসল যুদ্ধ তো ইন আগে গিয়ে। বেফরদা মাইয়াফুয়ার গর্ভত্তুন হনোদিন সুলতান সালাহুদ্দিন আইয়ুবীর মতো সাহসী সন্তান ন। ইতারা জানে, ইতারা জানে দে মুসলমানর গোড়া হাডি দিবাল্লা গরিয়ে কি, মাইয়াফুয়া অলরে বেফরদাত লামাই দিয়ে। মুসলমানর মাইয়াফুয়া যেত্তে বেফরদা অই গিয়ই, এবার এত্তু সন্তানর ধুম, বেইমানর বিরুদ্ধে মিছিল গরের। হদ্দুর লম্বা মিছিল। হাওয়ায় সাবনর কেজত্তুন গুরা মিক্কা সাবন এক্কান গালত গরি লইয়েরে উড়ি যার গই। মিছিলর মাঝখানে গরি যাইয়েরে কাক হইয়ে মাত্তর ওই সাবনর দলা ইয়ান মিছিলত পড়িয়ে। এডে কি আর মিছিল? হদুন বাজাইল্লা উজু, হদুন ড্যান্স উজু, কেরানিয়ান গরের দে। এক্কান সাবন পড়িয়ে দে গুরা মিক্কা। দেখিয়ে নি? এক বালিয়ান বাদ দে। ایک زندہ حقیقت میرے سینے میں ہے مستور، ایک زندہ حقیقت میرے سینے میں ہے مستور، کیا سمجھے گا وہ جس کے رگوں میں ہے لہو سرد، نہیں پردہ نہ تعلیم نئی ہو کہ پرانی، نسوانیت زن کا نگہبان فقط مرد۔ جس قوم نے اس زندہ حقیقت کو نہ پایا، جس قوم نے اس زندہ حقیقت کو نہ پایا، اس قوم کا خورشید بہت جلد ہوا زرد، اس قوم کا خورشید بہت جلد ہوا زرد۔ মানুষ উগ্গোর ঘরত বলে মেহমান আইস্যে দে, রাইতর 12টা বাজে। কটা বাজে? 12টা বাজে। এহন ঘরত হাইবার লাগি কিছু নাই। বউয়ে জামাইরে হঅদ্দে, এহন কেন গরিবা, আইস্যে দে ইবা ফুতরা। ঘরত দিয়ান ডেইল বাদে আর কিছু নাই। দুয়া আলু অইলে হঅনে, চঅ না এক্কা সাতকাইন্না যাই, চঅ না দোয়ানত। ডলু বিরিচ, অথবা জুয়া মসজিদ, অথবা ইয়ত বাদাম তল অইলেও যাই চঅ। আলুর চাটনি দিয়েরে দুয়া ডেইল দি অইলে ভাত দিত ফারিবা। ইতে বলে রাইতর 12টা বাজে, দোয়ান বেগিন বাঁধা, শীতকাইল্লা মৌসুম। যাইয়েরে দেহের দে দোয়ান এক্কানর ভিতরে লেইট জ্বলের, কিন্তু বাঁধ দি বাঁধা। ভিতরে সদর আছে দেরি। যাইয়েরে দরজা বাইর গরের। অমো, হঅদে হন? হঅদে আঁই রশিদ দে। তে এত রাতিয়া তুই কেন গরর? কিয়ল্লা আইস্যস? ন হঅস না, ওডা ফুতরা উগ্গো বলবো, মাহফিলত আইস্যে দে, ওডা ভাত ন হায়। এক্কা দুয়া ভাত দিয়া ফরের। ডেইল আছে নি, দুয়া আলু লই আইস্যি দে। হঅদে ওডা এত রাতিয়া আঁই তোরে আলু বেচতে হঅদ্দে না, হঅদে কেন গরিবি, ইজ্জত বাঁচা আছে না ওডা। হঅদে আঁই হম্বল লান যাবাই দে, 6 মিনিটত দে, হনো বত উম অইয়ে দে ইয়া। আঁই আবার যদি উম ভাঙি ফেলাই দই, ইন আবার ঠান্ডা অইতে হষ্ট অইবো, এক্কা হাম গর। ইয়ত জাফর নিচে চাবি আছে, দোয়ান খুলি, ইয়ত আলুও আছে, ফাল্লাও আছে। তুই আলুগুলো তো কেজির গুলা ফাল্লাত তুল, কেঁডা উজু অইলে আঁরে ডাইস। আঁই এক্কা চাইতাম। ইতে বলে আলুর গুলো দিয়ে, কেজির গুলো, হনো বতে কেঁডা উজু ন। ইতে ডাক মারের, অমো, কেঁডা তো উজু ন। হঅদে আত দুয়া দে, আত দুয়া দিয়ার হঅদ্দে ইয়া তো তুলি উদ্দা ন ফারির। ইতে বলে হম্বলর ভিতর তুতাই চার দে, ফাল্লা যিয়ানত আলুর গুলা, কেজির গুলা দিয়ে দে। ফাল্লা যিয়ানত আলুর গুলা দিলা, ইয়ানত কেজির গুলা দিলে যেন ফাল্লার কেঁডা উজু ন অয়। যেই জাগাত মরত ফোয়া, এই জাগাত মাইয়াফোয়া ঢুকাই দিলে ইমানর কেঁডা উজু ন অয়। تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ আইজ্জা মুসলমান ফিডা হাদ্দে কিয়ল্লা? বিনা ফইসায় ন ডলি দেদ্দে। কিয়া? এডে ধান আছে না? কি ন গরে, ধান খেতি কম। কিন্তু এব্বে ন গরে দেন তো ন। ধান আলাদা অইলে হাড়ি হদুন? এ হাড়ি হদুন ন না? 300। ধান আলাদা অইলে 300 হাড়ি, চইল যদি আলাদা থাকে কেজি 70। ধান যদি ধানর জাগাত থাকে হাড়ি 300, চইল যদি চইলর জাগাত থাকে কেজি 70-80। ধান অদ্দে চইল যদি মিয়াই ফেলাই, ইবারে হয় দে মল্লুক। ইবারে হয় দে কি? আরে মল্লুক হয় না? আর হইলে আরে কেন হইতো? মল্লুক। তো দোয়ানত ডলে দে লই গেলে, হলত লই গেলে কি ফুছার লয়? হলওয়ালা, এই তোর কি কি? ধানের নিয়ে চইল ফুরাই গিয়ে দে। রাখ। তোর কি কি? হদ্দে আঁই ফিডা বানাইবল্লা দুয়া চইল ডলাই দিয়া। আচ্ছা রাখ। আর একজন আইন্নে হদ্দে, তোর কি? হদ্দে মল্লুক। ইক্কে যা। ইন ডলে দে এক্কেবারে শেষ অই গেলে মানা। ন? ন মাতো। ধানর জাগাত ধান থাইলে হাড়ি 300, চইলর জাগাত চইল থাইলে কেজি 70। ধান অদ্দে চইল একসাথে মিয়াই ফেলাইলে টিঁয়া ছাড়া ডলি দে দে, ঢেক্কা মারে দে। আল্লাহ হদ্দে, অ বন্দা, الرجال قوامون على النساء بما فضل الله بعضهم على بعض। মরতফুয়ার জাগাত মরতফুয়া থাইবো, আলাদা দাম থাইবো। মাইয়াফুয়ার জাগাত মাইয়াফুয়া আলাদা থাইবো, দাম থাইবো। সমান অধিকারর স্লোগান দি নারী পুরুষ এক জাগাত যদি বেপরদার সহিত জমা গরি ফেলো, মল্লুক বানাই ফেলাইলে বেঈমান অলে ফইসা ছাড়া বুম মারি ডলি দিবো। ایک زندہ حقیقت میرے سینے میں ہے مستور، کیا سمجھے گا وہ جس کے رگوں میں ہے لہو سرد۔ بیگانہ رہے دین سے اگر مدرسۂ ظن، ہے عشق و محبت کے لیے علم و ہنر مرد۔ এতল্লা নারী অলরে ঘরর ভিতরে থাইতে হইয়ে মানি জুলুম গরিতে নঅ, বরং নারী অলর ইজ্জত প্রতিষ্ঠা অইবল্লাই নারী অলর পর্দা গইত্তে হইয়ে। পর্দা মানি কি? হুজুর উগ্গা বলে সদরিত্তু ফুছার লাগবে, বড় কোটিপতি, শিল্পপতি এরি। ও তোঁয়ার ঘরর মধ্যে পর্দা টর্দা আছে না? অত কেন আছে না? দুবাইত্তু এনে দিন যে দামি। এই পর্দা হদ্দে নঅ। পর্দা মানি যেই ঘরর মধ্যে এগানা বেগানার পার্থক্য থাকে, যে হনো কিয়ে পাকঘরত ঢুকি ন ফারে। ঢুকিবো কেনে পাকঘরত? ইয়ান অনর বিবেকত ধরের কেনে? উগ্গা বিলাই ফইজ্জন্ত ন ঢুকে অনুমতি ছাড়া পাকঘরত। ঢুকে না? বিলাই তো ঢুকিবার আগে কি হয় দে? মাই আও। মিয়াও হয় দিবে মানে কি? উর্দুত হইয়ে দে, মাই আও। এ মানে আমি আসতে পারি? উগ্গা বিলাইয়ে যদি পাকঘরত ঢুকতে এজাজত লয়, হালতো ভাই, ফুতো ভাই, মতো ভাই, দিয়র, বাসুর, এনে গরগরাইয়েরে পাকঘরত ঢুকর গই দি। ইয়ান তো মুসলমানর ঘর নঅ। পর্দা মানি যেই ঘরর মধ্যে এগানা বেগানার পার্থক্য আছে, ইয়ানরে হয় দে পর্দাওয়ালা ঘর। যেই ঘরত এগানা বেগানার পার্থক্য নাই, দুবাইত্তুন পর্দা আনিয়েরে এক্কেবারে সাজাই দিয়ে দে, ইন সুপর্দা, ইন শরয়ি পর্দা নঅ। এতল্লাই নারী জাতি অল, মা জাতি অল, খবরদার, বেপর্দা ঘুরাফিরা ন গরিবা, চলাফিরা ন গরিবা। বাড়িত থাহন নান তোঁয়ারার আসল কর্মস্থল। এবার বাড়িত্তুন যদি বাইর অওয়া ফরেদ্দে অয়, হঁত্তে হঁত্তে বাইর অইত ফারিবা, শরীয়তে ইয়ান নির্ধারণ গরি দিয়ে নে ন দে? হ্যাঁ? চাইর হারনে মাইয়াফুয়া বাড়িত্তুন বাইর অইত ফারিবো। হঅ চাই বাপ, হ হারনে? চাইর হারনে মাইয়াফুয়া বাড়িত্তুন বাইর অইত ফারিবো। এক নম্বর, এবাদত। হন এবাদত? যেই এবাদত বাড়িত থাহি গরন নান অসম্ভব। হতা গম গরি বুইজ্জো। নমাজ বাড়িত থাকিয়েরে ফরন নান সম্ভব নাকি অসম্ভব? সম্ভব? হজ অসম্ভব, নামাজ সম্ভব, হজ। তইলে নামাজল্লাই বাইর অওয়া ন ফরের, হজল্লাই বাইর অওয়া ফরের। এতল্লাই মাইয়াফুয়া যেই চাইর হারনে বাড়িত্তুন বাইর অনর এজাজত শরীয়তে দিয়ে, এত্তু 1 নম্বর অইয়্যে দে এমন এবাদত, যেই এবাদত বাড়িত বই গরন্নান অসম্ভব। অনে চাইলে নে, হয়তো এত্তু তাই গরিয়ে না, লাইভর মাধ্যমে হজ গরিয়ে না, ন অইবো। এডে যা। তো যা যাইতে ফারের, মাইয়াফুয়া যদি যাইতো চাইলে, হজল্লাই যাইত ফারিবো। এবাদত, ইয়ানল্লাই বাইর অইত ফারিবো। 2 নম্বর, মাইয়াফুয়া যদি ঘরত্তুন বাইর অইতো চায়, 2 নম্বর হারন বাইর অইত ফারিবো, ইয়ান অইলদে চিকিৎসার লাই। হনো উগ্গা মহিলা অসুস্থ অইয়্যে, অথবা ছোড ফোয়া অসুস্থ অইয়্যে, ইবার চিকিৎসার লাই মাত্তুন ফোয়া লই, অথবা মা অসুস্থ দে, মা নিজে ডাক্তরর হাঁছে যা ফরের, তইলে শরীয়তে হঅদ্দে চিকিৎসার লাই মাইয়াফুয়া ঘরত্তুন বাইর অনর অনুমতি আছে। 3 নম্বর, আত্মীয় স্বজন অসুস্থ অইয়্যে বা বেড়াইতে যাইতে মনে হঅর, ছোড বইন উগ্গা বিয়া দিয়ে, ইবা এইন্নে দে এডে বাদামতল, ইবা এইন্নে দে ইন্দি মাদ্রাসার, সঁদাপাড়া বড় মাদ্রাসার ফাশে, হাছা হাইছে। তো বড় বইনত্তু মনে হঅদ্দে ছোড বইন ইয়ে হাছা না, এক্কা যাইয়েরে চাই আই, যাই ন ফারিবো? কি ন ফারে? ইসলাম নারী অলর উঅর জুলুম গরিয়ে দে নয়, নারী অলর ইজ্জত এবং সম্মান প্রতিষ্ঠার লাই পর্দার বিধান ইসলামে দিয়ে দে। তো বাইরে বইন ন ফারিবো হইলে তইলে হইতো, অমা, বাইর অইতে ন দেয় হইতো। ইয়ে তো দ্বীনল্লাই বাইর অওয়া ফরিবো, দ্বীনল্লাই বাইর অনর এজাজত ইসলামে দিয়ে। 1 নম্বর এবাদত, এমন এবাদত, যেই এবাদত বাড়িত বইয়েরে গরন্নান অসম্ভব, বাড়িত্তুন বাইর অনর এজাজত আছে। 2 নম্বর চিকিৎসা, চিকিৎসার লাইও বাইর অনর এজাজত আছে। 3 নম্বর আত্মীয় স্বজনরে চাইতে মনে হইলে অসুস্থ অইয়ে চাইতে যা ফরের, বাইর অনর এজাজত আছে। আত্মীয় স্বজন অসুস্থ অইয়্যে, অথবা ফেট ফুরের, বরত যাইতে মনে হঅর, বইনরত যাইতে মনে হঅর, যনর অনুমতি আছে। 4 নম্বর, যেই হারনে মাইয়াফুয়া বাড়িত্তুন বাইর অইত ফারিবো ইয়ান অইয়্যে দে, ঘরত যদি রুজি রুজগার গরইন্না হনিকিয়া ন থাহে, হনিকিয়া ন থাহে, হামইন্না হনিকিয়া নাই, জামাইও মারা গিয়ে, উপযুক্ত সন্তানও নাই। ইন বেগ্গিন মনত রাইক্কন, জামাইও নাই, সন্তানও নাই। আবার ঘরত আছে দে হইয়ে যুন ছোডা আছে, উন অইয়্যে দে হনিকিয়া উপার্জন গরনর এদ্দুর শক্তি ইতারাত্তুনও নাই। আবার সরকারিভাবে যিবা নাকি ভাতা দের, বিধবা ভাতা, ইবা সংসার পরিপূর্ণভাবে ন চলের। বা দেদ্দে যেদ্দুন এদ্দুন এডে আইতে আইতে ন থাহের। ইন তো অনরা ভালা বুঝন, কিয়ল্লাই ন থাহের। ইয়া বেগ্গুন সেবনকারী। নাম দেদে সেবাকারী, অই যাগই দে। নাম দেদে রক্ষক, অই যাগই দে ভক্ষক। ইন তো ফোয়াদর জিনিস ন। ইন ঠিক মতো গরিত ফাইল্লে আল্লারে রাজি গরিবল্লাই ইয়াত্তুন সহজ মাধ্যম আর নাই। তরিকত বজুজ খেদমতে খলক নিস্ত। মানব সেবা যিয়ান আছে, মানুষর কিছু খেদমত গরন, সেবা গরন, ইয়াত্তুন বড় তরিকত আর নাই। কিন্তু ইন গরি জাইনলে না। যদি গরিত ন জানো দে অয়, রাষ্ট্রীয় সম্পদত যদি খিয়ানত গরি গিয়ো দে অয়, এক্কান ইট যদি এরে চুরি গরি গিয়ো দে অয়, এক্কান ইট, 40 কোটি ঠেং ধরি মাফ চাওয়া ফরিবো দে। বাংলাদেশর জনগণ হ কোটি? 20 কোটি ধরো। হ কোটি? 20 কোটি অইলে ঠেং হউয়ান? 20 কোটি মানুষর 40 কোটি ঠেং ন অইবো না? যত ঠেং দুইয়ান ন নে? গরি জানিলে না। তুঁই মনে গরো দে আঁর নান উপযুক্ত আর হনিকিয়া নেই? আর হযরত উমরর মতো ব্যক্তি হদ্দে, হদ্দে আঁর দ্বারাই পরিচালনা গরন নান সম্ভব নঅর, আঁই হক আদায় গরি ন ফারির, স্বেচ্ছায় তোঁয়ারা আঁত্তুন দায়িত্ব লই ফেলো। অর্ধ পৃথিবীর শাসন ক্ষমতা স্বেচ্ছায় দি ফেলে, ইবারে হদ্দে উমর। আর আঁই নমিনেশন ন ফাইতে রাস্তা ব্লক গরি ফেলির। আর আঁর গালিয়ান দিয়েরে উমরর শেকায়েত গরির, সমালোচনা গরির। তোর দশা অই গেইয়ে মানে অত। বিধবা ভাতা সরকারিভাবে যিবা দের, ইবা যদি এই ঘরর ফ্যামিলির খরচ সম্পাদন নয়, পুরা এলাকার মধ্যে এন হনো মানুষ নাই দে যিবা এই ফ্যামিলির দায়িত্ব বহন গরিবো। তইলে এই সুরতর মধ্যে না হাইয়েরে মরি যাইবো এগুনিয়া, ওই মাইয়াফুয়া ইবাই রুজি রোজগারর লাই বাড়িত্তুন বাইরত তাকিবো। হারন অইয়ে? আবার ইন হইদ্দে কিয়ল্লাই, অনরা বাড়ি ঘরে যাই, যদি অনরার বউ ঝি অল যদি বাইরিতো চায়, না এক্কা বাইরিয়ুম, হডে যাইবা দে ফুছার লইবা। এই চাইরগানত্তুন অইলে অনুমতি দিবা। যদি হয় দে আঁই হজ গইত্তো যাইর, যঅ। চিকিৎসা গইত্তো যাইর, যঅ। আঁর বইনরে চাইতো যাইর, যঅ। চতুর্থ নম্বর ইবার মধ্যে তো অনুমতি ন লাগের, ইবার তো কিয়াই নাই, ইবা এনে যাইবো। যদি হয় দে আঁই এক্কা গরি মার্কেটত যাইর, অনুমতি দিত ফারিবেন না? আচ্ছা, যে চাইর হারনে মাইয়াফুয়া বাড়িত্তুন বাইরিত ফারিবো হইয়ে শরীয়তে, কেনগরি বাইর অইবো? শুধু ফর্দা ন, দুইয়ান শর্ত। চাইর হারনে তো বাইর অনর অনুমতি আছে দে, বাইর বিষয়ত আবার দুই শর্ত। ইয়ান কি? এক নম্বর, সমস্ত শরীর ঢাকিয়েরে বাইর অওয়া ফরিবো। দুই নম্বর, হনো প্রকারর সাজগোজ গরিত ফাইত্তো ন। 1 মাইলর অতিক্রম যদি গরে দে, সাথে একজন মুহররম সাথী লই যাইবো। 1 মাইলর অতিক্রম গইলে। তইলে চঅন চাই, একজন মহিলার সতীত্ব ইজ্জত রক্ষা গরিবল্লাই ইসলামে তারারে হতিক্কিন গুরুত্ব দিয়েরে সাধারণ বাড়িত্তুন বাইরত্তে ফইজ্জন্ত সমস্ত শরীর ঢাকি রাখা। কিয়ল্লা ঢাকি রাইতে হইয়ে দে? অনরে অসম্মানিত ন গরেদ্দে। ইউরোপিয়ানর মতো পণ্য ন বানার ইসলামে, ইসলামে অনরে স্বর্ণর মতো রাহেদ্দে। আঁরার দেশর মধ্যে স্বর্ণ অলংকার যিন আছে, বাদ দি টিঁয়ারা থুয়াদ্দে না? বাতলা মাঝে হানি ইনকে, বাদ দি থুয়াদ্দে। কিন্তু আজ পর্যন্ত দেইক্কো না, 5 ভরি অলা এক্কান স্বর্ণর হার বাদ দি উড়ানো থুয়া দিতে? কিয়া, রাহেদ্দে হডে, শুধু আলমিরাত নয়, আলমিরার ভিতরে আর উগ্গা পকেট বানাইয়ে, এরিয়ার ভিতরে। আল্লায় মাইয়াফুয়ার যে ইজ্জত দিয়ে, হয়তো মাথা অইতে ঠেং পর্যন্ত আগাগোড়া ঢাকি দিলে। ইয়ত বাদ থাই দিয়ে। আর শাগরিদ সায়েমর বাড়িত, আবার সারুন সব ভাই ইয়ত বাদ থাই দিয়ে গম মারেদ্দে, উজুত্তা নাই, হ্যাঁ? 8 কেজি, 9 কেজি অলা বোয়াল মাছ লইয়ে হয়তো আগাগোড়া ঘুরিয়ে রাইন্নি। আগাগোড়া ঘুরি গিয়ে লানা বাদে বোয়াল মাছ ইবে। এডে একজনে হইয়্যে, হয়তো উনার ভিতরে নজর গইল্লে হা ন যায়। মাইনষর কি ফরিবো দে? নজর ফরিবো দে। আচ্ছা, চঅন চাই। 8 কেজি অলা বোয়াল মাছ কেরানি আড়ত্তুন কিনিলে, কিনিয়েরে মাছঅলারে হদ্দে উগ্গা হালা কিস দে, ইতে হদ্দে আঁত্তু হালা কিস নেই, হদ্দে মাছর তো নিয়ম। কিয়া? হদ্দে আঁই যদি সাদা কিছু গিরি দে, বাদ দিতে তাই দেইলে, মাইনষে দেইলে তার হা যাইবো না, নজর ফরিবো। তো গরিয়ে কি তে হালা কিস বেড়াই, বস্তা ভিতর ঢুকাই, মুখ বাঁধি, লইয়েরে আইয়ের আসরর নমাজ ফইত্তো ঢুইক্কে বায়তুর রহমানত। বাদ দি রাইক্কে, মাইনষে ফুছার লর ইবা কি? নামত্তু ন হদ্দে, আতিক্কে 8 কেজি অলা বোয়াল মাছ হইলে খুলি চাই গেলিও। হদ্দে নয়, এনে কিছু মাছ লই দিও। হ্যাঁ, ওই লুকাইয়েরে ঘরত আনি, কুডি বইস্যতি বউরে হদ্দে, দরজা বাঁধিয়েরে কুইট্টো কিয়া? কুডি বইস্যতি আতিক্কে কিয়া আই গেলে নজর ফইল্লে দে। উগ্গা 8 কেজি অলা বোয়াল মাছ 5000 টিঁয়া দি লইয়্যো দেরি। 8000 টিঁয়া দি লইয়্যো দে, ইবারে যদি বাজারত্তুন ঘর ফইয্যন্ত আইনতে তিন বডাম দিয়েরে বস্তার ভিতরে কিয়ারে ন ফুনাই ন হই, আনি মত্তর ঘরত তালা মারি দিয়েরে ইবা কুডা ফরেদ্দে অয়। মাইনষর নজরত্তুন 8000 টিক্কা বোয়াল মাছরে যেন গরি বাঁচাইলা, 8 লাখ টিঁয়া হামিন দিয়েরে তুঁই উগ্গুয়া বিবি ইস্তিরিরে শাদি গরিয়েরে আইন্যো দে, যিবার ফেডত্তুন মুফতি আজম, মুফতি ফয়জুল্লাহ বাইর অয়, যিবার ফেডত্তুন মুফতি আজিজুল হক বাইর অয়, যিবার ফেডত্তুন সুলতান নানুপুরি বাইর অয়, যিবার ফেডত্তুন শাইখুল ইসলাম আল্লামা আহমদ শফি বাইর অয়, যিবার ফেডত্তুন গারাঙ্গিয়ার বড় হুজুর বাইর অয়, যিবার ফেডত্তুন গারাঙ্গিয়ার ছোট হুজুর বাইর অয়, যিবার ফেডত্তুন বায়তুশ শরফর মৌলানা আব্দুল জব্বার সাব, মৌলানা আখতার সাব বাইর অয়। এত বড় উগ্গুয়া ভাগ্যবান, এইল্লা উগ্গুয়া দামি মাইয়াফোয়ারে মার্কেটত উলঙ্গ কিয়ল্লা দুঁরাত দিয়ে? তোর আকল হড়ে গিয়ে? নজর এডে ন ফরে? এতল্লাই যেই চাইর হারণে শরীয়তে নারী অলরে বাইর অইবার এজাজত দিয়ে, শর্ত অইলদে দুইয়ান, এক্কান আগাগোড়া শরীর ঢাফি ফেলাইবো, চিয়ারা সহ। বেশি আধুনিক ন বানাইয়ো। নিজরে ইসলামর মতো সাজাইবা দে, নিজর মন মতো ইসলামর ব্যাখ্যা ন গরিবা, মডেলিং ন গরিবা। জাতির লাই ধুকাবাজি ন গরিবা। জনবল আছে দে, এডে টিকিত তারিবা দে। আল্লার আদালতর মইধ্যে কাঠগড়াত আসামি অইবি চাইস। সাধারণ মানুষরে ধুকা ন দিস। ন জানস যে জানিয়েরে ফুসার লই গরিবি দে। দ্বীনও ন জানস, ইসলামও ন জানস। গরস যে নুরুস সালাম, নাম দস যে ইসলাম। গরস আলাউদ্দিন, নাম দস যে দ্বীন। আর হতদিন গরিবি? তওবা গরছ না? চেহারা সহ ঢাফি রাআ ফরিবো। চেহারা ইয়ান নামাজর লাই সতর নয়, বাইরর লাই সম্পূর্ণ পর্দা। দুইয়ান দুই জিনিস। নামাজত উগ্গুয়া মাইয়াফোয়ার চেহারা খুলা থাইত ফারিবো, খুলা রাআ ফরিবো। ইয়ান ভিন্ন জিনিস। কিন্তু ইবা যেত্তে বাড়িত্তুন বাইর অইবো, আল্লাহ কি হইয়্যে দে? يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن। অনরা এক্কা সামনে আইবেন না? এক্কা সামনে আইয়েন চাই। এডে টাইট গরি বইলে অসুবিধা নাই তো, শীত ন গরাইবো। শীতকাল তো আরো ভালা লাইবো দে। এক্কা সামনে আইয়েন চাই, মানুষ আইয়ের দে ইতারা এক্কা বইত ফারে না। يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن। জালাবিব ইবা জিলবাবুনর বহুবচন। উলামায়ে কেরাম আছে, যাইয়েরে ফুসার লইছো, সমস্ত মুফাসসিরিনে কেরাম অলে জিলবাবর মানি গরিয়ে দে ওই কাপড়, যেই কাপড় একজন নারীর মাথার উঅরদি ঢালি দিলে ঠেঙর তালু ফইয্যন্ত ঘুরি যাগই, ইয়ানরে হয় দে জিলবাব, বহুবচন অইয়ে দে জালাবিব। আল্লায় নির্দেশ দেদ্দে, নবী, অনে নিজর ইস্তিরি অলরে এবং নিজর কন্যা অলরে, কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত ইমানদার মাইয়াফোয়া অলরে হন, তারা বাড়িত্তুন বাইর অইবার সতি মাথা অইতে ঠেং ফইয্যন্ত ঢাফি রাহে দে এইল্লা বুরহা ফরিয়েরে বাইর অইবান। নির্দেশ দিয়ে দে আল্লার নবীরে আল্লায়। হন যুগত? যেই যুগর মইধ্যে এহনর মতো হনো ফিতনা নাই, এহনর মতো হনো ফিতনা ন আছিল। ইয়ার তো বউত কিয়া হয়, হয়তো মাইয়াফোয়া অলর হয়তো মসজিদত যানির অসুবিধা কি, মৌলভী অলে হয়তো হতদিন চিবি ধরিবো, ইতারাল্লা আলাদা স্থান গরি, ইতারা আইয়ো তারাবি ফরক। তো হাম অইবো কি, আবার যিবার কণ্ঠ সুন্দর, এবার হইবো দে ইবার নম্বর গেল। বাঙালরা হাইকোর্ট ডাহাদ্দে না, ফতুয়া দেদ্দে। সাহাবায়ে কেরাম অলর যুগত, যেই যুগর সমস্ত যুবক অল বেগ্গুন দৃষ্টিরে নিম্নগামী গরি চলের, হনো মাইয়াফোয়া বেফরদা ন চলের, এই যুগত যদি এরে সিদ্ধান্ত ক্রমে একথা প্রমাণ অইয়ে দে অয়, خير مساجدهن البيوت, মাইয়াফোয়ার নামাজ আদায় গরিবার সর্বোত্তম স্থান অইয়ে দে মাইয়াফোয়ার ঘর। এত বছর ফরে, 1500 বছর ফরে আইয়েরে, রাইতর 2টা বাজে ফইয্যন্ত মোবাইলর মইধ্যে মাইয়াফোয়া টিকতে ন দেদ্দে মেসেজ দিয়েরে, এডে আইয়েরে মসজিদত ঢুকাই দেদ্দে না। ইন অইলদে হেদায়তর সুরতে ধুকা। ইন এডে নাই যে, বিভিন্ন জাগাত আঁরা মাহফিলর ইশতেহারত দেই যে, মহিলাদের জন্য প্রজেক্টরের মাধ্যমে ওয়াজ শোনার ব্যবস্থা আছে। এই দামিস, তোরে এই দায়িত্ব হনে লইতে হইয়ে? মাইয়াফুয়াত্তু ওয়াজ ফুনা ফইল্লে আলাদা প্যান্ডেল গরি গিয়স। এডে মাইয়াফুয়া আইয়েরে বইবো। ইয়ত উগ্গুয়া স্পিকার, উগ্গুয়া মাইক দিবি। ইতারা ওয়াজ ফুনিবো। ওয়াজ ফুনিবো, শুধু মৌলইর চেয়ারা চাই ফুনা ফরিবো, হডে আছে দে? এত মডেলিং কিল্লাই গরর ইসলাম ধর্ম ইবারে লই? মাইয়াফুয়া যেই চাইর হারনে বাড়িত্তুন বাইর অইবো, চাইর হারনে বাইর অইবার শুধু শর্ত হবান হইলাম দে দুইয়ান। 1 নম্বর, সমস্ত শরীর ঢাকিয়েরে বাইর অইবো। 2 নম্বর, সাজগুজ গরিত ফাইত্তো ন। কিয়া? মাইয়াফুয়ার সমস্ত সাজগুজ বেগ্গিন স্বামীর লাই, বারবার হনিকিল্লাই ন। মাইয়াফুয়ায় সাজিবো, ছনু মাজিবো, আর উগ্গুয়া চেয়ারা মাজিলে সুন্দর দিবো, কি হয় যে? Fair and lovely মাজিবো, তারফরে নখ পালিশ দিবো, তারফরে লিপস্টিক, যিন দেরি মাইয়াফুয়ারে। ইন বেগ্গিনর একমাত্র হকদার অইয়ে দে নিজর স্বামী। ইয়ারা গরে কি? আঁর টিঁয়া দি সাজানি কিন্নে, জিন্দেগিত আঁরে আঁর টিঁয়া দি সাজানি কিন্নে, আঁরে ন দেহায়, দেহার দেহারে বার গরে। তোর নান বার গরে পৃথিবীত আর আছে না, তুই বউরে ন হবি নে? আঁর টিঁয়া দি সাজানি কিনি ফরফুরুষরে কিল্লাই দেহার দে? ঘরর মইধ্যে তাহে দে সব সময় মশলার নান, ডাহে যাই ন ফারে দে, সিনসা বাস উডে দে। ইতে হনোদিন ইবারে ন হয়। আর যেত্তে বাইরে যাই, মার্কেটত যাই, ওরে বাবা, এন সেন মারি দে। আঁধা যিবা ভিক্ষা গরে, ইতে অদ্দুর নাক টানে দে। আমারে দোয়া দাও না। মাইয়াফুয়া হঅর না, ইন্দি যাইতে কেন হইতে রহ, তো খুশবু হইতে। جس قوم نے اس زندہ حقیقت کو نہ پایا، اس قوم کا خورشید بہت جلد ہوا ضبط۔ تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ যারা মহিলা মাদ্রাসা গরো, ইন আঁই হইদ্দে নঅ। হঅ দিবার ইন গিয়ে ইয়ান হইবে, আঁই হইদ্দে নঅ। যারা মহিলা মাদ্রাসা গরে, আঁরার দোহাজারীর হাফেজ মাহফুজ হুজুর রহমতুল্লাহ, যেই তারিখত্তুন দোলপুনত মহিলা মাদ্রাসা গইজ্জে, এই তারিখত্তুন হুজুর দোলপুন নঅ যায়। একেবারে বিরোধ আছিল। নারী শিক্ষার অগ্রগতির বিরোধ আছিল দে নয়। ইতারা এত্তে কঠোরতা গরগিল, বিরোধিতা গরগিল দে। এহন যারা পক্ষপাতিত্ব গরের, যারা হঅর কিছু শিক্ষা দিবল্লা বাইরর, বিরোধী পার্টি যদি ন তাহে দে অয়, মহিলা মাদ্রাসা ইনরে মহিলা কলেজ বানাই দিবে। এতল্লা এহনো ফইজ্জন্ত, বিশেষ গরি বাংলাদেশত সর্বপ্রথম মহিলা মাদ্রাসার সর্বপ্রথম আবিষ্কারক অইয়ে দে আইলদরর মাওলানা আব্দুল মালেক হালিম সাহেব, এহনো বাঁচি আছে, সাহেবে রাস। ইবাই সর্বপ্রথম বাংলাদেশত নারী অল মাইয়াফুয়া অলরে, সম্পূর্ণ মাইয়াফুয়া অলর তত্ত্বাবধানে কিছু দ্বীন শিখাইবার এন্তেজাম গরিবল্লা মহিলা মাদ্রাসা গরিয়ে। তৎকালীন অধিকাংশ বড় বড় উলামায়ে কেরাম অলে বিরোধিতা গরিয়ে। কিয়ল্লা বিরোধিতা গরিয়ে দে? মাইয়াফুয়ারে দ্বীন শিখাইবার বিরোধিতা গরিয়ে দে নয়। চাইয়ো, তুঁই যে পদ্ধতিতে মহিলা মাদ্রাসা গরিবল্লা ফর্মুলা লেই দিয়ো, হনো আস্তে আস্তে ভবিষ্যতে ইনরে আধুনিক গইত্তে গইত্তে মহিলা মাদ্রাসা ইন হনো স্কুল কলেজ বানাই দিবো কি? যেইল্লা দাওয়াতে তবলিগর হাজ যেত্তে শুরু অইয়ে, আঁরার অনেক মুরব্বি অলে প্রাথমিকভাবে জিনিস ইয়ানর বিরোধিতা গরিয়ে। কিয়ল্লা গরিয়ে দে? থানভী রহমতুল্লাহ আলাইহির মতো জগৎ বিখ্যাত মুহাক্কিকে কি হইয়ে দে? হদ্দে এই দাওয়াতর হাজ কারি ইলিয়াস সাবে শুরু গরি গিয়ে, যতদিন উলামায়ে কেরামের তত্ত্বাবধানে থাইবো, ফিতনা মুক্ত থাইবো, মানুষ দ্বীন শিকিত ফারিবো, ইয়ানল্লাই বাজিলে মানুষ ধর্মর কিছু বুনিয়াদি জিনিস, মৌলিক জিনিস শিকিত ফারিবো। যেই তারিখত্তুন এই হাজ ইয়ানর এন্তেজাম আলেমর হাতত্তুন ছুটি যাইবো, ইঞ্জিনিয়ারর হাতত যাইবো, ব্যারিস্টারর হাতত যাইবো, যেন মনে হয় এনগরি পরিচালনা গরিবো, তহন দেহা যাইবো দে এই দাওয়াতে তবলিগর মেহনত, ইবা দ্বীনর মেহনত ন অইবো, ইবা ব্যক্তি পূজার মেহনতে পরিচিত অইবো। এই তো সতর্ক গরি দিন, আঁরার মুরব্বি। এত্তই তো সতর্ক গরি দিন। এতল্লাই মাইয়াফুয়া বাড়িত্তুন বাইর অইবো, চাইর হারনে বাইর অইত ফারিবো। দুই শর্ত, এক্কান আগাগুড়া শরীর ঢাকিবো। 2 নম্বর, সাজগোজ ন গরিবো। তার বিপরীত যদি হনিক্কা বাইর অইয়ে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها، وإن ريحها لتوجد من مسيرة كذا وكذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও পর্দার আড়ালে অবস্থানরত মা বইনঅল, বড় মুহাব্বত গরি আন্তরিকতা লই দেশইত্তে ফোয়া হিসাবে এক্কান ফরামর্শ দিয়ো। 1500 বছর আগে আল্লাহর পয়গম্বরে যেই ভবিষ্যৎবাণী গরি গিয়ে, পুঙ্খানুপুঙ্খানু বাস্তবায়ন অর। আল্লাহর পয়গম্বরে হদ্দে, صنفان من أهل النار, দুই প্রকারর মানুষ অইয়ে দে জাহান্নামী মানুষ। হ প্রকারর মানুষ হঅ চাই? দুই প্রকারর মানুষ জাহান্নামী মানুষ। আল্লাহর পয়গম্বরে বয়ান ফরমার, لم أرهما, আঁই নবী ওই দুই প্রকারর মানুষ উন ন দেই। অর্থাৎ রসুলর যুগর মইধ্যে উন বাইর ন অয়, উন পরবর্তী আইবো দে। উন হন্নুন? 1 নম্বর, قوم معهم سياط كأذناب البقر। 1 নম্বর অইয়ে দে ওই মানুষ যারার হাতর মইধ্যে সব সময় বেত থাহে, লাডি থাহে, সব সময় হাতর মইধ্যে লাডি। হুজুরে উগ্গা মেসাল দিয়ে দে, كأذناب البقر, গরুর লেজর নান, গরুর লেজ ইয়ান গরুর ফোঁয়ারে হতন থায়? ঘুম যাইবার সমত খুলি রাখে নাকি? না, না। হদ্দে গরুর লেজ যেন গরুর ফোঁয়ারে সব সময় থাহে, কিয়ামতর আগ মুহূর্তে এমন কিছু মানুষ আইবো, যারার হাতর মইধ্যে গরুর লেজর মতো সব সময় ডান্ডা থাইবো, বেত থাইবো। ইন্দি কেন গরিবো? يضربون بها الناس। এই বেত দিয়েরে, ডান্ডা দিয়েরে অন্যায়ভাবে মানুষ অলরে আক্রমণ গরিবো। চাইয়ো আবার। উস্তাদর হাতর বেত, সন্ত্রাসীর হাতর বেত এক নয়। অন্যায়ভাবে যারা মানুষ অলরে নাহক অন্যায়ভাবে আক্রমণ গরিবো, يضربون بها الناس, জাহান্নামী মানুষ। 2 নম্বর, ونساء كاسيات عاريات, ওই সমস্ত মহিলা যারা হঅর ফিঁদিয়েরে উলঙ্গ। হঅ চাই, হঅর ফিঁদিয়েরে? হদ্দে হুজুর, হঅর ফিঁদিয়েরে আবার উলঙ্গ কেনে থাহে? ইয়ানর ব্যাখ্যাত মুহাদ্দিসিনে কেরাম অলে লেহের, 1 নম্বর, হঅর ফিঁদিয়েরে উলঙ্গ মানি, ও মা বইনঅল খিয়াল গরো, হঅর ফিঁদিয়েরে উলঙ্গ থাহন মানি, হঅরগিন এমন টাইট হঅর ফিঁদে দে, এমন টাইট ফিট পোশাক ফিঁদে দে মাইয়াফোয়ায়, হদ্দে টাইট পোশাকর মাধ্যমে শরীলর সমস্ত অঙ্গ বেগ্গিন বাইরে প্রকাশ পার, নাউজুবিল্লাহ। হইল্যা বিশ্রী লাগে। হইল্যা বিশ্রী লাগে। হঅর ফিঁদিয়েরে উলঙ্গ, ইয়ানর এক নম্বর অর্থ অইয়্যে দে, হঅরগিন এমন টাইট হঅর ফিন্দে দে, শরীলর অঙ্গইন প্রকাশ ফার। ইবা কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ। মাতো না, হঅর ফিঁদিয়েরে উলঙ্গ। এক অর্থ। দুই নম্বর, কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ তাহনর দ্বিতীয় অর্থ অইয়্যে দে হঅরগিন এমন ফাতলা, শর্টকাট। এক তো ফাতল, আরো শর্টকাট। সামনে তো রমজান আইবো তো হঅর কিনি ন দিবে না? এহানে মসজিদর ফইলা হাতারর মুসল্লি। তবলিগর চিল্লাত গেলে ন দুয়াইয়ো। ফরি বাইন্দে বাইন্দে মাথা উদ্দা কি অই গিয়ে? দাগ অই গিয়ে। কিন্তু ঘরর মইধ্যে হঅরগিন কিনি দঅদ্দে, ঝিয়রে হঅরগিন কিনি দঅদ্দে, বউঅরে হঅরগিন কিনি দঅদ্দে, বেঈমান কাফের অলে যেইল্যা বানাইয়্যে, শর্টকাট হঅর কিল্লা কিনি দিলা? হঅরিন ফিঁদি শুধু মাইয়াফুয়াইবা গুনাগার অদ্দে নয়, কিনি দিয়্যে দে বাফও গুনাগার, ভাইও গুনাগার, জামাইও গুনাগার। চাই এই ঈদ্দে মার্কেটিং গরিবে তো সামনে। সদর অলে বাইরত্তুন হঅর প্রোডাকশন গরিবে তো, কালেকশন গরি আনিবে তো বাইরত্তুন। রসুলে যেভাবে হইয়্যে, এইল্যা পোশাকিন হউয়ান মার্কেটত চাইবা না। শুধু ইহুদি খ্রিস্টানর দুষ কিল্লা দঅদ্দে? এক ইহুদিয়ে আজিয়াত্তুন 100 বছর আগে তার নিজস্ব আইডিত্তুন সারা দুনিয়ার মুসলমান অলরে চ্যালেঞ্জ গরেদ্দে, এই মুসলমান অল, তরা বারবার আঁরারে নিফাত যক, নিফাত যক কি হঅদ্দে? আঁরা যিন পোশাক তৈরি গরি, ডিজাইন গরি দির, তরা ইন ফরদ্দে না, ইন ন ফাইলে ছাদত্তু ঝাঁপ দি মরি যঅর গই দে নয় নি? চাই তরার নবী যেদিক্কিন পোশাকর হতা হইয়্যে, বেগ্গিন জোহর মার্কেটর টালত। ডুলা ডালা যিন পোশাক আছে, 20 টাকা, 20 টাকা, 20 টাকা, আসেন ভাই, আসেন ভাই, আসেন। কিয়ে ফুক্কা মারি ন দঅ স্যার। আর আঁই, আঁরা ফাডা ফ্যান উগ্গুয়ারে ডিজাইন গরি দিয়ার, কি সুন্দর ডাঁডো ফ্যান, বাদ দি 20 টিঁয়া হদ্দে ন লস। আঁর ফাডা হদ্দে 4000 টিঁয়া দি লই মার্কেটত। আহা। میں کار جہاں سے نہیں آگاہ ولیکن، میں کار جہاں سے نہیں آگاہ ولیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ ارباب نظر سے نہیں پوشیدہ کوئی راز، سب اپنے بنائے ہوئے زنداں میں ہے محبوس۔ خاور کے ثوابت ہو کہ افرنگ کے سیار، خاور کے ثوابت ہو کہ افرنگ کے سیار، پیران کلیسا ہو کہ شیخان حرم ہو، نہ جدت گفتار ہے، نہ جدت کردار، نہ جدت گفتار ہے، نہ جدت کردار۔ ہے اہل سیاست کے وہی کہنہ کم و پیش، شاعر اسی افلاس تخیل میں گرفتار، شاعر اسی افلاس تخیل میں گرفتار۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہے ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ এতল্লা খবরদার, এইল্যা পোশাকিন কিনি ন দিবা। তইলে মাইয়াফুয়া যুন হঅর ফিঁদিয়েরে উলঙ্গ তাহে জাহান্নামি হইয়্যে দে, হঅর ফিঁদি উলঙ্গ তাহনর অর্থ হউয়ান হইয়্যে দে, দুইয়ান, এক নম্বর হঅরগিন এমন টাইট হঅর ফিঁদে দে শরীলর অঙ্গ প্রকাশ ফার, ফিঁদিয়েরে উলঙ্গ। দুই নম্বর, হঅরগিন এমন ফাতলা শর্টকাট ফিঁদে দে, শর্টকাটর হারনে শরীলর অঙ্গ প্রকাশ্য দেহা যার, আর ফাতলার হারনে বাদ দিত্তু তাই ভিতরর অঙ্গ প্রকাশ ফার। ওই যে জালিওয়ালাই কি হয় যে? মুসরি, মুসরি, মুসরি। এই জাতীয় হঅরিন রসুলে 1500 বছর আগে হইয়্যে দে, এমন এক্কান সময় আইবো, যেই সময়র মইধ্যে মাইয়াফুয়া অলে এমন হঅর ফিঁদিবো দে, হয়তো হঅর ফিঁদিয়েরে ইতারা উলঙ্গ তাইবো। ইবা কি সামনে আইবো দে নাকি ইয়া চলের দে? এই বেরিয়ে, ইবার হতা রসুলে হই গিয়ে 1500 বছর আগে। তো রসুলে কি হঅর? কাসিয়াতুন আরিয়াত, হঅর ফিঁদিয়েরে উলঙ্গ, মুমিলাতুন মাইলাত, নিজেও পরপুরুষর প্রতি আকৃষ্ট অইন্যা, পরপুরুষরেও নিজর মিক্কা আকৃষ্ট গরইন্যা। রুউসুহুন্না কাআসনিমাতিল বুখতিল মাইলা। আরবর বড় বড় উডত যেভাবে, উডর চুইট্টালি যেভাবে লড়ে, এভাবে লড়ে। হদ্দে ইতারার মাথার মইধ্যে চুল ইনরে এমন ভাবে কাটিং গরিবো দে, মাথা ইবার চুল ইনরে, ইনরে এমন ভাবে কাটিং গরিবো দে, আঁড়িবো সতি উডর চুইট্টালির নান লড়িবো। আল্লার পয়গম্বরে বয়ান ফরমার, লা ইয়াদখুলনাল জান্নাতা, তারা জন্নতত প্রবেশ ন গরিবো। শুধু জন্নতত প্রবেশ ন গরিবো দে নয়, ওয়ালা ইয়াজিদনা রিহাহা, জন্নতর গেরান ফইজ্জন্ত তারা ন ফাইবো, নাউজুবিল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, মাইয়াফুয়া অলর 1 নম্বর পর্দা অইয়ে দে ঘরত থাহো, 2 নম্বর পর্দা অইয়ে দে ঘরত্তুন বাইর অইলে চাইর হারনে বাইর অইবা, তাও আবার দুই শর্তে, সমস্ত শরীর ঢাফিয়েরে বাইর অইবা, হনো প্রকারর সাজগোজ ন গরিবা। এভাবে গরি যদি হায়াত্তান হাডাইত ফারিগন দে অয়, অনে মারা যনর সাথে সাথে দুনিয়ায় মনে গরিবো দে অনে কবরত গেইয়ন। আল্লার পয়গম্বরে হদ্দে, না, না, ইবা কবরত গেইয়ে দে নয়, ইবা ডাইরেক্ট জন্নতত গেইয়ে দে। সুবহানাল্লাহ। ইয়ান মাইয়াফুয়ার পর্দা। মরদফুয়ার পর্দা কি? মরদফুয়ার 1 নম্বর পর্দা অইয়ে চোগরে মিক্কা গরো। দৃষ্টিশক্তি হেফাজত গরো। এই যুবক, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি খাজাইনে কোরআন ও হাদিসর মধ্যে লেহেদ্দে, হাদিসর উদ্ধৃতি দিয়েরে, হনো একজন যুবক যদি একবার নিজর দৃষ্টিরে গুনাত্তুন যদি একবার ফিরে রাইখতে গিয়ে দে অয়, ইচ্ছা আছে, সুন্দরও চাইবল্লাই বেগ্গুনত্তু মন আছে, বেগ্গুনে চারও, একজন যুবক যদি শুধু আল্লারে ডরায়, আঁই ন চাইয়ুম জাহান্নামর গলিত সীসা আঁর চোগত ঢালি দিবো দে এই ডরে, যদি একবার নিজর চোগরে নিষিদ্ধ বস্তুত্তুন বাঁচাইত ফারিগিয়ে দে অয়, চোগ এম্মিক্কা গরিত ফারিগিয়ে দে অয়, 10,000 রাকাত তাহাজ্জুদর সওয়াব আমলনামাত দান গরিবো। 10 রাকাত নয়, 1000 নয়, 10,000 রাকাত তাহাজ্জুদ জিন্দেগিত ফরিত ন ফারিবা। এ সময় হডে ফরজ ন ফরর দে, তাহাজ্জুদ হত্তু ফরর দে? কিন্তু বাজারে সাজারে গেলে সওয়াবর গাট্টি ফুরাই ফেলে। চোগরে মিক্কা গরো। একবার যদি নিজর চোগর দৃষ্টিরে যদি হেফাজত গরি গিয়ে দে অয়, প্রতিবারর মধ্যে 10,000 রাকাত তাহাজ্জুদর সওয়াব আল্লায় দান গরে। আল্লায় আঁরা বেগ্গুনরে মাইয়াফুয়া অলরে মাইয়াফুয়ার মতো গরি, মরদফুয়া অলরে মরদফুয়ার মতো গরি পর্দা মজিন চলিবার তৌফিক দান গরুক, বেগ্গুনে হন আমিন। বিশেষ গরি ফিতনা ফাসাদর যুগত, ও ভাইয়ল, মুরব্বিয়ল, গত বছর এই মাহফিল ইয়ানত আছিল দে মানুষ বেগ্গুন এ বছর নাই। এ বছর আছন দে বেগ্গুন আগামী বছর ন থাইবো। হাড্ডা হতনত আইয়ে, হন হতনত যারগই হনে কেউ ন জানে। ফতি বছর ওয়াজর উলামায়ে কেরাম অল আইয়ের। শীতর মৌসুমত দূর দূরত্তুন আঁডি আঁডি হষ্ট গরি আইর। ইন যদি এক্কানও আঁই নিজল্লাই যদি বাস্তবায়ন ফিট গরিত ন ফারি দে অয়, আঁর সমস্ত মেহনত, হষ্ট ইন বেগ্গিন বিফল। এতল্লাই চেষ্টা গরিয়ুম, বিশেষ গরি জোয়ান ভাইয়ল যারা আছো, বড় মহব্বত গরি হইয়ুম, বড় আদর গরি হইয়ুম, ও ভাই, আল্লার ওয়াস্তে। তুই এক্কান সপ্তাহ শুধু নিজর চোগরে হেফাজত গরি চল না। ইয়ার ফর উগ্গা আল্লাহু আকবর হই নামাজর নিয়ত বাঁধো। খুদার কসম, অনে যে আল্লাহু আকবর হই সিজদাত যাইবেন, কুদরতি কদম আনি আল্লাহ অনর কপালর নিচে বিছাই দিবো। আজি আঁর চোখ নষ্ট অই গিয়ে দে। আঁর ইমানর স্বাদ যিয়ান আছে ইয়ান গেইয়ে। হাদিসর মধ্যে আছে তো, নিজর চোগরে যদি হনিক্কা আল্লার ডরে পরিবর্তন গরি গিয়ে দে অয়, বাঁচাইয়ে দে অয়। আল্লাহ হাদিসে কুদসিত হদ্দে, "আবদালতুহু ঈমানান ইয়াজিদু হালাওয়াতাহু ফি কলবিহি।" ও যুবক, এমন এক্কান ইমানর দৌলত অনরে দান গরিবো দে আল্লাহ, ইমানর স্বাদ অনে বুঝিত ফারিবেন। এই হাদিসর ব্যাখ্যা গইত্তো যাই মোল্লা আলী কারি রাহিমাহুল্লাহ মিরকাতত লেহেদ্দে, إن حلاوة الإيمان إذا دخلت قلبا لا تخرج منه أبدا। একবার যদি ইমানর স্বাদ অন্তরত ঢুকি গেইয়ে দে অয়, মৃত্যু পর্যন্ত আর বাইরিতো ন। তার মানে চোখরে হেফাজত গরো, ইমানি মৃত্যু নসিব অইবো। এন হন, চোখরে হেফাজত গরো, ইমানি মৃত্যু নসিব অইবো। খবরদার এন ন হইয়ো, চোখরে হেফাজত গরি চলন সম্ভব নাকি, এন ন হইয়ো। চেষ্টা গরিলে ফারিবা। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين। বেগ্গুন বইয়ন, বড় বড় ওলামায়ে কেরাম অল আইবো। বিশেষ গরি মুফতি উবাইদুল্লাহ মাদানী, ঢাহাত্তুন অনেক দূরর মেহমান।